ห็นชายผ้าเหลืองของลูกนี่ โอ้ย บ่มีแนวใดสิท่อว่าซั่นเถาะ บางเทื่อต้องความตื้นตันใจ อิ่มใจ เอิบอิ่มใจด้วยอำนาจแห่งปีติธรรม ปีติธรรมเกิดขึ้นในดวงจิตของพ่อของแม่ยามใดว่าซั่นเถาะ มันสิเป็นเหตุให้เกิดความตื้นตันใจ ความตื้นตันใจตัวนี้แหละ มันสิเป็นเหตุเป็นปัจจัยให้น้ำตาของพ่อของแม่ไหลซึม อาจสิไหลเข้าทางในท้อง อาจสิไหลออกมาทางนอก ด้วยความปลื้มอกปลื้มใจปีติยินดี เพราะฉะนั้นคันเฮาบวชเข้ามาแล้วเนี่ย คันบ่สนองคุณในส่วนนี้นะ คือเฮาเฮ็ดไปมาล่ำมาลอยนั่น บาปหนักบ่แม่นธรรมดานะ บวชเข้ามาแล้วนะ เพราะเพิ่นภูมิใจ อย่างอยู่เฮือนจั่งซี้ สมมุติว่าเฮาบวชเข้ามาแล้วนี่ เพิ่นเบาใจสบายใจ บ่ได้เป็นห่วงพะวักพะวงเด้ ว่า โอ้ย เข้าสู่ร่มผ้ากาสาวพัสตร์แล้ว เป็นสิ่งที่ประทับจิตประทับใจ เรียกว่าห่วงกะเซาห่วง เพราะว่าบ่ได้ไปไสมาไส บ่ได้ขี่รถไปหั้นไปนี่ สิเกิดพะวักพะวง คันเฮาเป็นโยมอยู่บัดนี้ คันลงเฮือนไปปั๊บนี่ ความวิตกกังวลย่อมเกิดขึ้นแก่พ่อแก่แม่ทันที พ่อแม่บางคนที่ฮักลูกมากก็ยิ่งนอนบ่หลับ คันลูกบ่กลับมาก็ต้องเป็นห่วงอยู่จั่งซั้นว่าซั่นเถาะ คันขี่รถไปปุ๊บ โอ้ย ลูกเฮา คันลูกผู้ใดบ่กินเหล้าเมายา ก็สิมีความทุกข์อีกแบบหนึ่ง คันลูกผู้ใดกินเหล้าเมายาอีกบัดนี้ ยิ่งเพิ่มความทุกข์อย่างมหาศาล